ရှင်ခင်တော်တော်ရှင်များမြတ်တာပြတ်သားသောဣရိယာပုဂ္ဂလိမြတ်ဖြင့်တရားဓမ္မကိုချမ်းချမ်းသာသာဖြင့်နာယူပြီးတော့မှတ်သား၌ကြပါပြီ။သာသနာတော်နေ့2526ခုနှစ်ကောဇာတိတ်တိ1319ရာ80ပြည့်နှစ်ဥတုဝတ္တနာမူလရာသည်တရင်ကျော်လာဆန်းဆယ်ရဲ့19ရက်ဆယ်လ2024ခုနှစ်တောင်ကြီးမြို့မိုးကိုဝိပဿနာ တရားရှင်နေ့လုံငန်းရှင်ပြန်ပေါ်ရေးအဖွဲ့ကအမှန်20နဲ့ငါဤတသမအခြေမြောက်နိဗ္ဗာန်ဝင်လဆယ်ရတ္တာဒိဋ္ဌံတရားဆက်ခံပွေရေးရှင်ရင်ကျင်းပပြုလို့ရမင်္ဂလာမဲခင်ဓမ္မယုံတော်ကြီးအတွင်၌ဖရာရတ္တနာတရားရတ္တနာသံဃာရတ္တနာယရဏမြတ်သုံးပါးမိဘနှစ်ပါးဆရာသခင်ကျေးဇူးရှင်တို့ဤအတန်တော်နှင့်ညာတော်များကိုဥထိမ်မှာပန်းစင်ထားပြီးတော့ဦးဇင်းနေနဲ့အားလုံးသော တန္တရာဘုံတွင်ဂွေမှာပင်ပြန်လည်ကဆုံညာတွေ့ကြရတဲ့အတွက်ကြောင့်မိဟောင်းဘာဟောင်းရွှေဟောင်းမြို့ဟောင်းသူတော်ကောင်းပေါင်းတို့အားကိုဤကျမ်းမာခြင်းစေချမ်းသာခြင်းတို့နှင့်ပြည့်စုံကြအကုန်ပြီလျင်တိစ္ဆာတရားများကိုနာနိုင်ကြပါစေနာရတိုင်းလည်းပဲတည်နိုင်ကြပါစေတည်တဲ့တိုင်းလည်းပဲဒီဘဝဒီခန္ဓာမဆုံးခင်ကလေးမှာပဲ ကိုယ်တို့ခကိုယ်သိအောင်ကျင့်ကြံကြိုးစားပွားများအထုတ်နိုင်ကြပါစေလို့ဆုတောင်းမေတ္တာများပို့သလျက်ပတိစ္ဆသမုပ္ပါဒေယသစ္စာတရားဝိပဿနာတရားများကိုအခြေခံမူထားပြီးတက္ကလအလှူ10မျိုးဆိုတဲ့ဓမ္မကထာဒေသနာဖြင့်ကျေးဇူးပြု၍ဟောကြားမှာဖြစ်ပါတယ် သေယောပတ္တိတဘိကဝေသေယောပတ္တိတဝါနဒါနံဒါတဗံတိရံတဂိတဗံဘာဝနံဘာဝေတဗံဘိကဝေယံတို့မြတ်ဥစေသားတို့သေဝံချမ်းမြေလှစွာသောနိဗ္ဗာန်ဗုဒ္ဓနိဗ္ဗာန်ရွှေပြည်မြတ်ကြီးကိုပတ္တိတတောင်းတကြကုန်လော နိဗ္ဗာန်ဗုဒ္ဓနိဗ္ဗာန်ရွှေပြည့်မြတ်ကြီးကိုပတ္တိတဝါတောင်းတပိသကလာဒါနံဒါနကောင်းမှုကုသိုလ်တွေကိုလည်းပဲတာတဗံပေးကြလူကြပါသီလံကိုကျင့်သီလတရားတွေကိုရခိတဗံဆောင်ထင်းကြပါဘာဝနံသမထဘာဝနာဝိပဿနာဘာဝနာတရားတွေကိုလည်းပဲ ဘာဝေတ္တံပံပံများကြပါလို့ဘဂဝါဘုံတော်၆ပါးသံခင်သဗ္ဗညုဘုရားရှင်ကိုရောမြတ်ကြီးသည်အဝောစာကရုဏာရှိကျူဟောကြားတော်မူခဲ့ပါတယ်။
Piyashin goro miyaka dhana kongbu bhe bhyubhyu dila bhe sangsao tamatha bhe pwa pwa nipangu jiman bhiro bhyulubha de wujjuto ahlu pshisi jino re no Edo dura gondu lure aju garo no son lo yin son aju no Risa doma zura jangju son lure jangjang son lu yare aju Silu in leve, silu yare aju. No mimi ne tesaya, tesaya la tudo jugaro da down down ma down down ya bida fabe. Todo leve, mimi do jiwe, down ya maga, nibangu, jiwe, jima biro, tamba de takudo lo de kama. Biro leve, udeno digini, tu avi, chichuza bamia, ato de, sure kudo gada, wibadana kudo babe. Vipadana alugu ato yilebe vipadana alugu ato yade Thaku anitene acho chizu sura lebe yanayimbare Nyinyu maji megandi netati mambe chayne dibhyam Nyalan joswe maji beleye dele madam ten pongna gindi Choyin vipadana dhagodi lo Vipadana deya chosa bhamya atone yogi dima Vipadana deya chosa bhamya ate dago anitin sura yabhare Nyinyo maji megadi ne tadi mambe Chene dibhyam miyalam chosa maji belaye Dile matau din bhona gindi Choyin vipadana dago di Vipadana atuwe di dago anitin yad. Nataka laisu acho ngaba. Yalu nya. Daya atuwa. Datai edwin. Adawokin. Shichin ariya. Dega nima. Yahanda Kaungswa Pshinayinda Dilumbinam Nabyeya Pshimyao Ariya Tadana Bhamma Jisika Manzwa Pshinayda Tadana Dwin Lupyesin Pshichin Ariya Ta Vipadana Deya Chosa Bhamya Atu Yare Aju Ngamyu Sura Lebe Yanayvare Dikindi Atu Pyojin Nagaro Alu Semyu Eri alu se miyoko lure nane niyama nye uzi biro lutampu. Thakube bhyashin koro miyaka bhobhiva dhana dhuma no dhara zidham padadeyi. Thadawa adama no hodi ita yinyata dhambara. Palido namelibuke alu lai biro su malu ghimma. Si uzwa. Dwi ka wan miyau niyami. Malukhima Shivuza Dviga Vamyao Niyami Lune Jindwin Sayasin Jilin Zeyami Lubindina Seymapha Vamyao Niyami Tha Alubhira Bhoguma Inga Dongje Thago Sirana Dongdhan Lutilu Khore Ero Maluke Male Ngaluya Dome Lusu Biro Shivuswa Dwitwe Biro Vamyao Vata Pshinayame Lune jima lere mimiye sire ma jiji lene shun lun lan la wamba tarane luya me. Lubidi nama mimiye lugo dwi dwi biro wamya wanda pshinde ya me. No, takha ka shimbyu yanka alu lu.
เอราเดียหัวธรรมกิริกาก็ยิ่งเสียใจเดียหัวไม่สุดอ่ะใช่ไหมลูกมาเดียวจีเดียวเทียวนี่สุดอ่ะลูกเด็กก็ตัวเขาว่าสุดอ่ะตัวเนี่ยลูกเด็กก็มาลาวูเลยไปเราเล่นเต็งอันนี้หลังกันเลยไอ้ที่เต็งอันก็พยายามเลยเปลี่ยนก็หาเต็งอันบ้าพยายามเลยสุดอ่ะฮะไปรู้เลยฮะไม่เต็งอันเลยงาตะขามามาจับบุ๊ก เจ้าสาวบอกว่าสุดอ่ะพ่อวิจังว่าวิจุกันอยู่แล้วแต่เป็นพ่อวิจังเปลี่ยนไปยังไม่ได้เอ็ดอาจจะเปลี่ยนก็หาเด็กงานมาพยายามแกลูกเด็กก็ขอเกย์สุดอ่ะตัวเนี่ยลูกเด็กก็มาแล้วเพราะเด็กตาเด็กก็เลยสาวธรรมะก็เลยเป็นบอกว่าเกี่ยวกับเนี่ยลูกเด็กก็มาแล้วงานยิ่งจะชัดเดียวโมโหบุรุษดิลูกอาจารย์ไก่นอมาแล้วลูกเนี่ยยังเด็กลูกเด็กก็ด้วยล่ะด้วยแล้วเราหน้าจะกังใจหากว่าไม่กว่าแต่ละ เวกูจีจะคันเนี่ยลุยมาไม่พับไปดูดิลูเขาใส่อันตัวอะไรเดี๋ยวไปดูสิ่งนี้ลูกพยาฮะไม่รู้พี่ดูสิ่งนี้ท่าเลยเดี๋ยวไปดูนั่นนั่นก็ต้องดีบ้าพยาเดี๋ยวว่ากันลุยจีดีก็สั่งลีบาลีเทลูน่าจะดีอะไรสุดท้ายเดี๋ยวไปดูลูเป็นจุดเด่นตีนี่เลยพยาไอ้ท่านเจ้าสิ่งนี้ลูน่าจะบ้าพยาเอ็ดดิลูมาพี่สิ่งนี้เนาะ แล้วก็ในนั้นเราลูซังสอนเราลูดูในนั้นเนี่ยมาเสด็จนั่งตรงแบบเจ็บเจ็บตาตาเจ็บทั้งบิดอ่ะลูมะเนาะจูบีมะเนาะแกทำให้ลูเซมิลลามิดอ่ะสัวต้องเสด็จนะนิยุสัวต้องเปียชันตายาต้องเสด็จนะนิยุสัว ดงยาฉันตายาอัลลูเบซินเซจิลินยูดุนอาเซนลาอัลลูเบซินเซจิลินยูดุนอาเซนลาอัลลูเบซิน โยติเลยิงลูดเวนจอโซยาอัลลูเบซิโยติเลยิงลูดเวนจอโซยาลูเวตัมเวตัตตาเบ ติเตจุยาลูเวตัมเวตัตตาเบติเตจุยาเมียนมาเลยาลูดงเมียวมาพาวอซายา เมียนมาเลยาลูดงเมียงมาพาวอซายาอคากูจีลูดันบีลูชีอคายาอคากูจีลูดันบี Loshi Akhaya Momo Mya Mya Ludan La Momya Ajoya Manyi Maka Ludan La Amya Dong Song Ya Nidemiyano Luranyo Miyano Ajoya Mane Majwa Luranya Yamya Kinsinya Dagaro Alusemyo Bhave Eli elu sem yogo lure niyama sirena dhonda piyatham biro lu nipangu yima biro lu lu dhabyora.
เอรอเสรนาตงนาสุรากาปุบาเสนาโมซาเสนาปราเสนาสุบิโรเสรนาตงนาเอรินาบวชตันตาราตงาเสรนาตงนาปยาทังเกเรตุเกเรลูเรหาทิพวามาอายุเอตงมิวสลงฉันตาเดเรเสรนาดารันดังเอกเวทวาบีเบสีทวาบีสุยโนเอราเบสีเดเสรนาอาลเลโยสวามิมิอายุเอมา เสียงเมรีปุกวาเสรนาเก้าอินปัตมะอยู่มาฉันตามเมมุซาเสนาเก้าอินดุริยาอยู่มาฉันตามเมปราเสรนาเก้าอินตัดดิยาอยู่มาฉันตามเมไซบุยอุจิมยาโมอุโมเลโมนังกามามิมิไซบุเดตินาคาพิโนลาดาลูภาวะตันตระมาลูโรลูดีโตโตเลเบเสรนาตงดาปยาทังบิโรลูเกตังเอมา อายุเอ็ดดูมิวสโลมาฉันตาเดลูมาบ้าเนาะกูมีสิมีมาเนี่ยอารมณ์มีด้วยยาดาเลมีอะไรสิแต่ช่วงปรมาอยู่มาสิยี่เจียนเนี่ยดูด้วยยาอยู่มาฉันตาลูตัดด้วยยาอยู่จารุมเว่บิดอตัวดาดีเลยสิตัดด้วยยาอยู่จามามาสันเนี่ยมาต้องการมาจีจีเดชันตาลาดีเลยสิเอร่าลูเซนดันเซนดงาเสรนาเย่กว่าชาเจดีเว่เนาะ คลิมาลีเดียวเอ็งเกลี่ยมีเนี่ยอิเซเนียนโยเรเอ็งเกลี่ยมีเจ้าเกลี่ยดิวดูเอ็งกูนั่งยังจำบิดอเนี่ยเชื่อมันยันดีสาวพิเศษกับบูราชิมยาดับบากาดับเบิกเกลี่ยไปบิดอยันดีสาวเอ็ดีเอ็งสิกูลายยัดเดียดัดดอกคลิมาลีกับกระโดดส้มมาพยาสุนเลบบิเศษกับบูรากาเล่บิดอพยัญชัวตัวมาหู ถ้าเป็นในคลิมาเลกาเลเบกรอซงลุ่มมาลองบูตัวตัวเองเกลี่ยละตัวเองกูเองเกลี่ยมีเจ้าเกลี่ยเนี่ยตัวเล่นนี่เราพิเศษกับบูรากาเด้งกันเลยอยู่ตัวเองเกลี่ยไปบิดอย่างนี้เราที่คลิมาเย่สิ่งเดียวกันเส้นสายเป็นเนี่ยเลยที่พูดมันเนี่ยไปมาส่งลูกชิลูกชิ่งเลเบตัวไปบิดอส่งกันแล้วเราหดดูดูกูยันนี่ไปมาตัวไปจีเลยไปลาที่เลย อาจารย์อาจารย์เอ็นเอชยาตานี่พาพี่ลูกดีเอ็นดีไม่ยากเพนเดงาเอ็นลายยาตาเล่เสียเท่ามาดูเองอันนี้บิดอดีพิเศษกับบูดามียามียามเปลี่ยนเลทเทตัวสิจีเน่อามูยาดีพี่นี่เลยเดี๋ยวมีสิสุยจีเดี๋ยวสังจีเดี๋ยวพอเนาะนักข่าวกันเลยเดี๋ยวเชื่อชูภาษากันเลยภาษีภาษีเนี่ยนักข่าวลีทัวร์ไล่ เล่นเดี๋ยวไปเจ้าเดี๋ยวไปกันเลยไปพังกันเลยพังกันเลยเจ้ากันเลยหูสั่งนี่ดีสั่งนี่เนี่ยอเมริกาเมียวเนี่ยพิเศษกับบูรากูพยัญชนะเนี่ยท้อตาสิ่งที่พินิเดนี่ถ้าเป็นมาเล่นไปพิเศษกับบูรากูไปบิดอย่างนี้เราตัวก็สิ่งที่ชอบบิดอเช่นพยายามเดี๋ยวเราจะไปบิดอย่างนี้เราก็ไปลูชิลูเล่พยายามตัวสิ่งกูชอบบิดอตัวเช่น ชินามาเย่เนี่ยงาจ้องเลยมัวมาลุเลยมาลุพี่นี่เลยเอร่าเอ็งเกลี่ยมีเงี้ยเกลี่ยลูชิลูลูกคันลาลาบะโอโต้พิเศษกับบูรากันงาเรื่องสิ่งลาเวบโอเก๋เก๋เก๋ทับไปไปพยายามทับไปไปลูซูบิโดนักการเดชเรน่าทาราเดียแท้แท้ตั้งนานเอ็งเกลี่ยมีเงี้ยทับไปด้วยอับจิตเทียบิโดลูไลท์ ลูบิดอปิเศษกับบูรากาตะการเองกางเกงงานดิสัญญีสิบิดอปิยันจวัดวาเร่เนาะมันลูกเองชิวปุ๊บฮะเสรนามาอภิปาวะปิโนลูเซนดันเซมาวามยาวันตาพินเนเรลูบิดอเลปิเศษกับบูรากาเก้าเกงงานสัญญีสิโดอมลีงาลุยาจอนับบะฮาลุวามยาวันตาพินเนเรเดเสรนาดงนามาเปเสรนาเปซีตัวเดเล ปุ๊บป้าเสรนาเอริคลิมาลีดีดอกพยินจีเอ็ดเป็นพี่มิวเป็นอ่ะเสนาพ่อมาเรื่องเสียงเดมิดาสุเตวเบียคลีเดมาเอริมิวเดมีเอวามาตัวเบียรบริตันดีนี่เอริคลิมาลีกูมวยรอ สิ่งที่เย่เย่เล็บพี่เนี่ยเดี๋ยวมีไม่กลีเล่มวยเราไม่ลานเลยดูอเมริกาอ่ะงาตมีลีกันสู้ชาเร่เดี๋ยวเล็กกาเล่มาลาบูชิลาวกาเล่มาลาบูเมียนากาเล่มาลาบูเมียลูกาเล่มาลาบูนากาเล่มาลาบูอาตากาเล่มวยดู
lo bilu malu be de no. Oh ngademili di dene yauja no yama mufu bo biba nabasi makangu. Tabi me lebe edi machinga ngamiu malha pape ne edi amyo demi adu eti karo. Nadamilo be de di amyo demi go tilai tulai yade yauja madam ya mumi bido tuame de. Ise nye nyo do mi nye gu mi zangu lugera ture echu pire. Arane eri kali malika divibi ne se shau ni ayu ayau do duru amitami ya dhava wabolo nyanyi sa. Toji doza ne zaka jara bo zaka jara ka bhyinji ka lebe taimbi gu no tu se ye pousa amyo ne No tama lute yao go wesam bido dhudu le lethe kai bido taimbi gu dilu sisi sungsana hu li lao. Li lao do adima kalima li di sore ne yao go bhyinji ka toa bido yate. Yado te phimi ne mongto lo kalima li ka te yao ne yao luye aga ne dhado guna ka amyutami li ka. Tuye name gu piensa papi lu kore de piensa zora ngamyu papi zora yo ma le. Ngāmyū mālābhū de lēyē chīyēm yē nāyēm yē lōng yē nāyē. Tōtā lēbē dvīthi jādō nātami lūbē de. Eri piensā pāpē kālīmā gā māngjī lāsā yā āo lūyī ā nē lūsū bīrō bāyī lē dvā bīrō kāy nāyitā. Tā kādē bāyī mī dvārā. No? Udhano hama iti dhenga yedhe gali daya jen da daya minji ka du niya lume timiro alam buddha natami ligu. Eri yedhe yedhi la gota biro pshesiya me lo nabi ka lupi simbiro yedhe li shi ma dwa ya yedhe li ka do bhemim bhubane natami suro po nghe ji. Era nghe ni ni anna dodo biro anna yao le yao gota kande natami ka yedhe ligu phelai da natami adwe dhi. Takhale tohne tohmo masa matao mayu mabaphe ne me ne ra. No, nadami dwi dhi. Uyeno maha janaka mena bine re dimbo bjado bhe nadami lapwe. Me dwara chaupyabha mya chalai lo machayin bhaji nao pshishe ma pshima. Kulebe pyesa babiga eri lobe. Ami ayonga mahala bine dwi dhi ayonga do takhale nadami tamya. Ha, bhaji ni tapo cha. Mocho bhi piyando me soro ma tami re tami name bhalo khole piensa babi lo khobare abhere mere shila shire ke laibaya se soro arima takke no miyo piyange tevo piyakali ma sinye lo re midao matho naibu no anayao ro jilai do memeli neyao thangdi re ha Tha aphe ne ame vebo, ta phi bhesa babi ma yao ja me shibu sora bhashinga te cha dhwami. Ero aphe ne ame sobe ne lewe te te kwege mami ya hu, mi tao matho na o sinye re kha cha to ke aphe ro me ro. Khamya ye dhami go chano je zhindi me ya aphe, chi chi khenge chinye na ba paong ting ba me lo aphe ne be ka chik yiro, oh, ngadami le sondha ve ha. Thipa dhulu bhyo, lu arane nausho piensa bhavi ne adudu e. Ha bhyinji ka mene soyi soyi takare shwenando piyala. Shwenando ma nene ya pene miyam miyam bhocho bhaji, miyam miyam bhocho bhaji bhi. Piensa bhavi dwethi ko ayam taya lu li. Ha mojo yin takare dwa mene soyi soyi piyala. Amali bhyin dhukha ka le madhivu li. Ero mabhibu he teya wendi piensa bhabi go shwenando kongbiro miwaya miyao la yin lebe ngago vahimbiro kaya me dalao ayyosu achita ne bhilu lutu ne amyotami. Baye nandore miwaya miyao ya gangla ngha apyete me ero mabhibu. Halebe piensa bhabi ye adweti go malon sa naimbu. Shwenando miyao miyao yao ma ngha dito ka ime bo lo takuto nya jaro. Paramya aujang sadoli atali yu, turu limya na yao, eh, mana so hijaro eri kaung audhema. Paramya aujang sadoli ta biro bhinga khadidi ne so hijo nando piyan yao. Shwe nando yao doma erama piyatana mhikwe tong shaarao. Eh, kong ma jire nga paramya aujang piyao nebi mino lai siya, ha, shwe nando re akong cha. Eh, ni bhasha, myuri bhasha, tori bhasha, neri bhasha. Sinyere inipa laisha bhyinga nagurika sima dharahu.
Takare Mubinga Gunaga Deu Vyago Dwaja Arima Brahma Osonza Do Dwego Hatwira Dabalu Kodale Soro Apine Mega Durule Mako Babu Tatamiga Le Dule Mako Babu Bo Tabi Tiha Balu Bilu Dinia Yala Yada Le Soro Tukuro Shirete Jama Yauja Shula Raro Pshinain Debo Hani Yauja Balu Le Soro Kego Apine Mega Le Mauma Laraba De Mane Zoe Zoe Biandota Pudala Meda Lada Madibu Pibo no Edo Dami Mido Dami Gale Mounda Ma De Dami Yauja Zubido Aduru Da Eya Da De Dumia Nabalu Zorale Mamami Ude Dodo Lekali Kaimi Yin Sami Yin O Jama Yauja Zora Mami Dodi De Lekain Talu Erane Dakare Apeyo Meyo Damigo Dakare Shunan Doko Era Balesoro Boba Siranama Edi Abiti Badara no Hoga Lebe Damede Yau Yare Mamma Mamede Mapsutala Medala Madibu Timigale Yau Yala Yani Yadu Yau Yabalo Bosale Madibu Dodi de Lekali Santa Dalu no Erane Payin Jadana Sango Ke Hari Shunan Dore Madako Shayame Lubiza Babugo Lunjone Kande Matabido Leshulo Bokole Dabapa Xiaojang Madame Edi Baudego Lekali Tutu de Pisa Babuga Edi Lego Kaimbido Tako Payamau Ah Takari Edi Manandu Dega Amyuda Mamma Dama Diabu de Yau Babido Ledo Lepiza Pane Kainai Mimi Dwara Ero tega dwa ta jama yau ja mo bu jama yau ja mo bu zuru a gong lung gong dwa wari. A do lung gora ma bayinga dini yama zalan sara le ke kwa mendo mam mam chi. Mendo le to lai do hoga mendo le go ti lai tane te vyane mendo se te ma balu tinale. Chondom yo to ko lo we wen kanji ma de baya. Kobi kodan kanbi yi ta lo a dwe ti gong de mjo dami go duru a duru niya ma wu. Ke didaka ngale lo bayenga dwabido le to lai doma. Dama jama yao ja lo terega obyo dhari. Edo bayenga byo re he kao ni de dalau ayosu ji dambido. Na dami damya adwe di kao ni amyo dami. Ve lu ne ve thaitan dhale. Dereo du lo yinu du lo thao. Eta jane yao ja dega. มันลาบาเปียเอชิมีจีเนี่ยไปไทยดามาเลยเปียตุรุมามาทัชินทัชินเนี่ยอ้าวอินเนี่ยเปียเลยยังเอร่าเตยเวนเดชวนันโดมามีเปียมียวไปดูฮะอภินันอเมโกเลเปชวนันโดมาขอไปดูท่าไล่เดด้วยเจ้าเอริปิสะปาไปดูมิดาสุดีปัตมะอายุมามาสิเยบุลา ดูดียานเนี่ยแต่ดียาอายุมามาช้าตาบุลาเอร่าปุบะเสด็จนำมาอภิลิปิอันเนจเจดีเป็นเนาะแต่ยอมมาลุลุเรตันเนี่ยเนี่ยมาลุโรลุเนี่ยตัวเสด็จนำตรงนั้นเปียเปียตาตาเปียทั้งไปรอลุมาภาวะตั้งธรรมะจริงเลยยังอายุเวทตัวมีมาช้าตาเร่เนาะนั่นก็อุจินโนบรุมาเดวิสุเรอหลงเลยยามโยตมีลิ ดูกันเลดูมาลีเลเรมาสบายดีสามลูกตัวเนี่ยข้ามาเลเรยาวดอยงานจีเรมาพระมาจามันจีเรกับพวกนี้เรื่องเอร่าพระมาจามันจีกูเลกูบีโรพระมาจาวจีกูบีโรตุยเลเดกูยูลาบีโรสาวนันลีเรสีบีโรมิลีโพบีโรปอบปอบพ่อปอบปอบโรปอบปอบเป็นไงยาพระมาจาวเทโกเดบุเนบุยีด้วยโลปอบปอบเป็นไงยาเลยยาโกพิเศษกับพระกับมีพิชิจิจาวเดชิลาตบุยสงกันลายะ มีมีลูกยินดังยินเนี่ยเสด็จนาฏิพิเดชิพยาตบิบิบาพยาปิสิกาบุรากาตบิขลิปิบิโรตบิเทโกปอบปอบเวงหายาเทลูบิโรอบอกาบรมาจาวันจีโอลูบิโรมาเชิญพยาเทวีโนปอบปอบเวงหายาลุยาตันยาเดกุโดยาวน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 าวบวานเดนบวานเดนมาตังหายายายาบาลุยพยาอมลีเนเนโนโนโลบามุโน Tikini ki adi tanga yada mui no jushin bo jong laga neng muwe ma ve.
Tiyoga ii ba, tiyoga shu shu ba, ho lo le no, asain tama lo be, le ni ma be, ngaya ne ra mo hu no. Era bise ka bodha ka chita mi le down ne su bise lo so biro, bise ka bodha ka kongi piyama jwa dwa bu, la la dai piyama dwa. Se la lao le lan dwa ro, kli ma li ka tui de, ho to. Bise ka bodha ko nga barong ma cha vangji lu lai mi bhi, gong se vi ma ji balu pa ma le. Shin pa ya ye, ya bong pa ya, ya bong pa ya sa ro. Bise ka bodha ka ya biro di be piyan le. Kli ma li ka piyan piyan le, bhi biro di biro ma di lu pa ya, a shin pa ya gong se vi ma ji balu pa lu ya ma le. Di biro piyan bhi pa pa ya, lo di biro ka ni rekha piyan yu la. จ้าบาพยาหลวงพี่เจ้ากับบุรุษก็จ้าหลวงเสร็จแล้วหลวงอาชีพพยาอยากบอกพยาอยากบอกพยาเส้นสายเลยโอ้พี่เจ้ากับบุรุษก็เข้ามาเสบียงไม่ใช่เป็นเนี่ยน้าพยาเวลูเลยชีวิตตัวตัวพาเวลูลูบ่อาลูบีบีตาพาเวลูงานพยาอยู่แกเชื่อพยาเย่เดี๋ยวเดี๋ยวดีการุอภิบาลลูไล่บาร์เดพยาสุดอ๋อเนาะตัวก็เรียนลูเร่ปีรอบพยาอยู่เร่ปีรอบพยาลูเร่ ปาราเสรานามะเอดีอภิปาตวะเรเนาะเอราเนเอดีอมโยตมีลีเตรอบรมจาวาจาเรมาตันติเตเบรอนอซุนอบรมเทวีอมโยตมีลีภิตวะเลยออกกะบรมจาวาดิกะไล่แลคันปิยะพะยิงจีกะตะคันเนตุโกไรชวนันโดกอบิรอมีเบยามยอกฉิไลทาจันเนมีเบยาเลกะมะนาลูนอตอมากุลามะลวยเสลามะมวยเดตะเกลวยมวยยะดากะ มาบรูมะเมตตาจิตะยะดาโกสลาบุษะปฏิตันติลูกขอเรลูเรลูเลไอ้ดิโกวินเยตุ้ยเสขะลีเรงานเลขะลีเลเรปอกวะดาลียาโกเสโกยาปันเตดัสสะปฏิตันติขอเรปองไลดอตางายาเรเนาะเอรามีพยาเดกะอกอกจันปิรอตางายาโกจุกแท้เนเปิ้นเลเดเหมี่ยว ย่อไปรอมาตะการเดตุงจีโกตุยริบะอาไปผู่จีปันอณีจีปันไปรอศีลพญาเยชิลาซอโลมีพญาจีดาจีมวยเดโลตั้วไปรอคงไต่ท่องพญิงก็ตุยเยชิลาซอโลมีพญาเตตุงจีมวยยามละกาเรตะกะชวนันดอกะเนี่ยเปลี่ยนเสดรีโลเนจะเนาะบรุมะเทวีตะการเดชวนันดอกะศีลพี่รอเปลี่ยนตั้วชวนันดอกขอโดกะบะยิงโกไรขอพี่รอมีพญาเหมี่ยว กูเบิกงานเนี่ยเนี่ยจะชวนนั่งดูกับพี่ยังไงเนาะบรมจารย์พูดดิมาเป่าดูบุเอรันเนี่ยบุญยี่มีเทศน์มีรอยยี่โจดอกคนนั้นก็ไปก่อนเนี่ยนั่นถ้าดอกคนนั้นก็จงงั้นจะก็ไปก่อนลามีรอไปก่อนพี่จีรอมาแต่ยามิงก็เทเรมาสั่งชวนรอยยี่เลยขอดีโจเทงก็ตั้งงานยันดีมีจีเนี่ยเนาะบรมจารย์พี่มีเบียดูกันเนี่ยไม่ฟังเนี่ยตายยินเนี่ยบ้าลูกพี่มันที่รอมาบุญโกรัยมีเบียยี่กูพี่ยังขอเรื่องเนาะ พอมาปีเสกันโดนเราก็บรมจารย์ลู่เร่ลู่ปีรอบยังอยู่เร่ยังอยู่ปีรอบยังลู่ไล่ตะลุไปยังโกรังงานเลยตัวก็ชวนนั่นเราก็ปีรอบมีไปยังเหมียวเดปีรอบไปยังโกรังงานชวนนั่นเราก็ยังปีรอบนี่ไม่ใช่หูละปีรอบมาชวนนั่นเราก็ยังปีรอบมาขอหูละอ๋อลู่ไล่ยู่ไล่ลู่ไล่ยู่ไล่เดี๋ยวลู่พี่ลู่ เดี๋ยวตัวเราคนดูรู้เรื่องนั้นเนี่ยมาเสร็จแล้วต้องได้ไปทำวิโรลุยามเอเดธรรมะอายุเอตุมิวมาฉันธรรมะเนาะแกเดาเลาะไปทั้งหลายเนาะแกน่าจะก็ลู่เบี้ยเส้นสิจิลินยุทธ์เวียเส้นละลู่เรื่องนั้นเนี่ยมาเสร็จมาจีจีลินลินชวนชวนลันลันลู่เรื่องลู่ชินเนี่ยลู่ลู่บอกว่าตาตาธรรมะฉันตาเร่สิเคลียจีจีลินลินชวนชวนลันลันวันมาตาตาลู่ลู่เอเดลู่ชินลู่มาเนี่ย ภาวะนันทรามาโยโชโยกลาเรติเดี๋ยวชาวป่าสังสีเรียกมาลาบุเดี๋ยวชาวป่าสังสีเรียกโยโชเรียฮะลู่จินตั้งใจมาเอรีลู่เรียกว่าไงนะเนาะนั่นก็ลู่เบี้ยเส้นโยเดลเลยยินลู่ด้วยโจโซยาลู่เรียนนั่นเนี่ยคำว่าโยโยเดลเลยลิลิซาซาลู่ยินเทมโบโจโซเรเนาะตาวุฒิพิมุเสดวงจังจูโกสังลาลู่นั่นเนี่ยจังตากาอันนั้นนั้นไม่บลูโร อนาเดเวเจ้ามาจีก็เทนดาเวไอ้ดิเตียหอยขณะกันนะอนาเดเวเนี่ยวิธากับวิสารามันนับยิมาขณะขณะมีคงลุกเดเนาะจังดากะอนาเดเวตะทีจีเยสนีดีตีริตุมนะเทวีเดตูแล้วเวตะทีเวตะทีกระโดบาเวเนาะ
ตัวตัวเลเวบลูนามะทิมบอเรเจ้าดักกายจีนามะทิมบอเรบ่พายอจองจุก็ซอลุลุนะเดเจ้าอมาจีนามะกะบลูเลวิตาคาเจ้าดักกายจีกะปุญญะวุฑนาตูเลเวตะทิเวเนาะตัวตัวเลเวบลูนามะทิมบอเรเจ้าอมาจีนามะทิมบอเรเปีย ไอ้ถ้ากูจะขาดงานเราจะบูเร่ถ้าขาดแล้วเลยถ้าขาดไม่ยินนั่นไม่จีบอ่ะลู่เล่เว้ยตู้นั่นไม่ถ้าขาดจีก็ไม่น่าจะขาดเลยเบี้ยชูอ่ะไอ้เบี้ยชูเรามาตู้นั่นไม่เบี้ยซาบ้านั่นไม่จีจีเราลูกพี่เด็กมาเก้าหน้าลงมาเนาะไอ้ถ้าจะมาลู่ลู่เรื่องนั้นเนี่ยข้ามาอยู่อยู่ตีตีลู่ยิ่งบอกว่าตาตาเรามาทิมบ่จ้อจ้อเร่เด็กเนาะน่าจะขาดลู่เว้ยตั้งไปตั้งแต่ไปติดเดียจุยา ลู่เรียนเนี่ยเนี่ยมาลู่เว็บบีซีก็ตัดตายยันเนี่ยลู่ไม่ลู่สวยแต่ช่วยจังรบประกามามีอยู่ดีเนี่ยจะเป็นยี่ดีเนี่ยปิจันนี่ได้ดีทันทีทีลู่มาพิเศษเนี่ยเดี๋ยวตั้งมาเชียงยันตัดตันแล้วจะช่วยบอกว่าตาตามาตั้งเชียงตายยันเดี๋ยวจุดยังกูยันเรียนเนาะน่าจะคำเมียมาเลี้ยวลู่ดอมยังมาพ่อโอซายะถ้าเกิดเลือดฮัตดีกาดานาอันนั้นดีกาดานาเนี่ยมีอยู่สิเลยโกโก้เรนฮัตดีกาดานามีอยู่ลู่เกี้ยน กูก็อเมริกาพี่กูตามที่มีกูเบียวได้สักกูน่าทำเนี่ยกูก็เสียพี่กูจะพี่กูเบียวได้สักกูน่าทำเนี่ยเอ้ากูก็เสียสิกูตามที่มีกูเบียวลุยยาสลามไปยาสลามตัวน่ะเอ้าบ้าจังเลยลุดีดียากับพี่ทั้งเป็นเนาะน่าจะก็ข้ากูจีลุยแรงบีลุยสีข้ายากาลาดานาลุคอร์เนาะว่าจะเด้งงานเจ้าว่าจะกาลามาว่าจะเด้งงานลุ่มเอง ก็เท่ากันแล้วมาเกิดในลุยดีโลกาลาดานาลูกเอตังเอเดบุกุนิกาบอกว่าตั้งแต่มาจีนเลยยันดีสิโลกาลาอาเลโยสวาพิบอลลาเดตังบุชิเรลูกต้องสังเดโกต้องสังคันซาสันซายาเดมาดูบุนเนาะถ้าจะอยู่ดีบีมิวมิวกาอามิวมิวฮัมโบอามิวมิวชูอามิวมิวซีอามิวมิวแต่ช่วยจัดดอกพนัดดาวมากองกองมาสิ่งไหนเนี่ยเพราะว่าดี อเมริกาเอลูเฮอันนี้เรื่องนี้จะขานเลี้ยงเลี้ยงนั่นหนุ่ยจะมาอันนี้เรียกยาเรียกอะไรกันล่ะด้านนั้นลูกเอลูเนาะแล้วก็อุจจโนมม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 
ตัวเลยเวสักเวก็ทำไม่รู้สาเหตุวิโดเลยเวตะขาดจังพีสุริพินิจังจีพนักงานเลยเดินทางจีก็จดจำไปดูกว่ากว่าเนี่ยที่จะเลยเวฮัลโหลเจ้าจีก็ตะการเนี่ยที่เวที่เคยที่ชีไปดูเนาะมาซาเย่มาเต้าเย่มาลุเย่มาตาเย่เนี่ย กระดิลิเซดีโรบายบานาพิจารณ์เรื่องเด็กๆเข้ามาเลยทารีมีอาชีพกองกองเสียงนั้นเนี่ยมาเว้นในมาซาในที่รู้เรื่องสิโตช่วยจันช่วยดาราก็ทำอยู่เวจุยสิโรมาซาเจมาเต้าเจนาก็ทำอยู่ที่รู้สิเลยเนาะเอร่าพับพิโรเลยสุดว่าดูดีเด็กตาตาหน้าบ้านกาลามะภาษาชาติจะว่าเนี่ยปูนาจีพิเด พี่เด็กข้าจารย์บิสิกาบูรณาการเอเชียก็ทำไปบ่ายบิดอเนรันเนรันสงฆ์ลาบิดอยัดยัดอดอดกามาจิกาตราดียังก็ลูจินเนตกาจิกามาลูกันอดกามาจิเลวสีเทมกังบุกรสุนจิเบลังลับแต่นี่จารย์เอ็ดีแต่ที่จิกาตะคาร์เรตุกะคัสโซโซทำไมสามวิทวาบีเดบิสิกาบูรณาการสงฆ์จวาระเนเน่น้ำจ้า น่าจะเราภาษาคุปเปอร์เลยใช่ไหมยาเอ็มบอจว่าลูกค้ามาอุปยาสูบีเราพิเศษกับบูรณาการเอ็มบอจว่าลูกค้าดูการเอ็มบอการเส้นตัวกูเรียนมาลูกน้อเอร่าเนี่ยถ้าก้ามากระฮ่าดีงาหัวใจเด็ดทบกองน้าเวดีลูนิมยุงก้าสังนิราชาวีเจ้าจ่าเลยเจ้าอย่าบูยาเราตะการเดอตัวชาวบ้านโมโมยามยามเปรวยาตะไปเดอบีเทปบีโนลุไล เวลาเราพิเศษกับบูรณาการพิจารณาตัวเด็กคนนั้นก็ได้ยินแล้วมาด้วยเช่นเบียเองก็ลุไลล่ะลุไลเดไม่ยอมลดตัวไปกันบีโร่พ่อเลยตัดขาดเด็กโมโมยามยามพ่อเวียยาเด็กตัวไปเด็กบีบ้าบ้าวิกว่าเกิดจี
Tu lujin naga su sabi swajangu lujin na du ye sere naga dilu. Na gu lu bibyanda lebe ha zani lu lainde gudu go guamya wanda dandu makonaimu. Ah, nga zani ga toro dharadaya gong na ve nga namyo laita. Dhalo ha gongo momo de e nga alo dama de jubi do alo kain do pala alo de bimalema dibusuro. Lu bido le namyo tondo rebya. Na tu lu jenaga nyanda go lube lubi dole namyo dondo re dwejao. Lu lu dan lu kari li se chanda jwe ware. Lu lu dan lu. Nyanda go be lu jene lubi dole be sirana nyibi ro kate dwejao. Chanjan tada kari li se jwe wabi ne. Sa dole se gwete me boye wudole pshindi jya. Siddhole Teta Gopana Lohsi Sangdole Te Changji Gopala Te Yvati Babiro Thilo Sangyare Era Pala Momo Miamya Mahlura Ye Nika Tweta Do Sine Luge Lure No? Tote Dwano Gari Leze Bajin Banare Akumpa Dwara Vepya No? Tajang Lulu Ji Momo Miamya Lu Kunaka Sirana Dongda Pyan Thang Pido Pyan Pyan Dada Lu Dhamho Yiji de, ludo, luni de, no? Lubin lunyado le, edhi lo, sida na de kwa lo, bawa ajubi ji, matubu. Na biro ma, nidha miyano, luda yo miyano, ajoya. Mimi nidha da go, luyin nidha de, jode ya de go, ya de, tachu. Mimi dozo nidha, bisi de ma, mimi ma nidha da go, kaine ya da, mashibu la. Era jau ma lo, mimi nidha da go, luyin nidha de, jode ya de go, ya ba de de. Nādhukā lābhīdās mannī mācchvā lūdhānyā yāmyā kīnsīyā Mīmī kā nāyī nāyādālāv lū svāyī svādālāv lū Mīmī nā sīvā bhyāmbhā gu pyāyīmā lūnē Hukāngī kvā thamīmā lāv hīmā lāv sīrīnā kām vētā Dūmīyā kvā lāyītāng vēyārē Dū lūnē kvā vā lū Mīmī lūdē lūgū mīyūī Dūmīyā lūdē lūgū nīnē Shambhadwa lo bhava tadara ma luga danga lo chandare Lo lo lele ne takande dainne gane chane wene Haa doja milang lo bhagavyami Haa ta sha ta ya ta milang Dajau mimi shafwe dhande bisi osande Yandu miyo ngaba Shesi kaya dhande Dajau mimi nain nanda lao lo swan swanda lao lo Mimi lure lugo miywe Dumya lure lugo nicha ywe malune Era alure ma yambadwa de no? Alure yambadwa yin lulu nanglu bhava dandada ma chandare Mimi chandare sisi osa Yandu miyo ngaba Pshesi kanya dade Pa ngaba Dayamalu da aluse miyo bhava no? Eri aluse miyo go lure gamba Dura gandu bhago yima biro yuyamale nipa Dago vipaya jengkara miyaka Diyopadira bhikava diyopadira vana dana dana bhadira nekita bhava vana bhavita bhikava yandumya ushitadu Diyochamya lazvado nipana bura nipa shvipinya jiko padira dauta jagolo nipana bura nipa shvipinya jiko Padira vadaunta bhikala dana dana kambu kuduriku lepe dada bhavija lujabha Dilan gojin dila deya dira kita bhava santinjabha Bhavana dhamata bhavana vipadana bhavana Deya dhiko lebe bhavita bhavamya javalo Bhagavan bhongno chavate kinta bhenyu bhaya shikoro miyajidhi Avo sankaru nashita mita abhin Khochyaro mukhe pabitati Kusindu Mogo Vipatana Deya Sini Lunga Simjambaya Phuakwe Amma Nasene Nga Vatven Kala Tatama Ajimyo Nikwan Vela Seye Dadita Deya Sakhang Vaji Sinyin Jimba La Dini Suhita Aumin Di Athima Gu Yaukhe Babi No? Ero Kusindu Deya Sakhang Vaji Deya Toto Mujare Dangaro Ashimyamya Ni I Dhamma Jita Jigu Aphebaka Ni Wain Wain Biro Pambu Kunji Samvijare Muzong Lujimya Ni Dagawa
เดียร์เสียงข้ามวิญญาณเดียร์ทุกดวงบูชาเดียร์มโยตาโยกิมยาติลัชิโยกิมยาเนี่ยมโยตมิโยกิวังตุโรกองตุนิตะกวาปิมปามาเชิงมาลาเดียร์นาเดียร์ทุกจักรงโตปริตาบังตุโรกองตุนิลุชินลุมาบังตุโรกองตุยอภอมาอุสิอเนเนกายเยกังวิจิกังมโนกังกันตุมาทับบาปิมาจุลุมิเกติชิโตอุสิอาติขันขุนลุจิจับอาติขันนัยจับอาเยลา ขึ้นลงนั่งจับไปแล้วจีอีนั่งจับไปแล้วทุนนี้ดูซาตัวเราคนนี้ยังอุ้งยังบอกมากายกรรมวิธีงานมันก็การกันตัวมาทับบาปีมาจุลุมีเกิดดีสิโตอุ้งยังกันเลยเป็นอนุโยติขันขึ้นลงจีอีวันที่เอร์เซียจะกันมาดีกินดีมาตุนียาเดียด้วยอย่างนู้นนะเพื่อที่ขันขึ้นลงจีอีโตอาภิวันยังนู้นหมดตาดูตรงจีมีมีจี ขอสุจาอ้าวอ้าวอ้าวลูกชิ้นยานะเก๋อุ้ยโน่ไม่มีรู้ในตลาดส่วนตลาดลูดันได้เลยกำลังกู้ตัวเรื่องกิจเจตุเช้ามีอภิวิมาพิบัติ ไอ้ดอกดินเนี่ยมาอุ้งเนาะขันดานเนี่ยเนปันตันดาราเนี่ยเนปันโลกีอโลเนวิบัตนาโลลูดิลูลีเดชีไอ้ดอกขันดาสุราอเมียไม่ชีบุเซียนชีเดเนปันกันดอกอเมียชีเดเซียนไม่ชีบุเนาะไอ้ดอกอเมียไม่ชีเซียนชีเนี่ยขันดาจีเนี่ยอเมียชีบีดอกเซียนไม่ชีเดเนปันกูเนาะยาวจูซายามาวูน่าอุ้งเนาะตันดาราเนี่ยเนปัน ตั้งแต่เราสูระอาศัยมีชีวูอาศงมีชีนิพพานก็เราอาศัยชีเดอาศงมีชีวูเนาะนิพพานก็บาลเลยอาศัยชีเดอาศงมีชีวูไปเราโลกีอโลบาลโลกเอโลกีอโลสูระอาศงมีชีวูเนาะไปเราไม่มีเราอย่างเดียวเวรใจเดียวเดียวสูระอเมียส่วนเลยยากเจริญเลยแกดีกันได้แค่มาจีเจ้าดวงจุลิชงมีเนาะเดี๋ยวดู เนาะใส่บูชาได้ดอกมะจีบูแต่ยังโลกีอโลสุระอาศงมะจีบูตัววิตามวิปิตาวิสุระมะจีบูตัวต่ออาศงสีเนี่ยเดี๋ยวเราต้องมีอันนี้เช่นมาเนาะเอร่าโลกีอโลพอวิปัตนาอโลสาโรอาศงสีปัสสีอาศงมะจีบาปัมมะจี เอ๋ลูกีเอ๋ลูดีอาศงมะชีอาศงสีวิปัสสนาสุเรอาลูดีอาศงสีอาศงมะชีบาแต่ยังไม่รู้กุลหูเสียดามาวิปัสสนาอาลูกูตาทุจจะปัญญาอัตวิจิพิเดนะเอร่าจะไม่รู้อเมียมะชีเสียสีเนรคันนาเนยิบิโรอเมียสีบิโรเสียมะชีเดนิพังกูพยาเดบิโรมีย ยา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 เมียมาบิวอาบาลุอีโลนิพพานกุยมันบิดอเกชุดามยาตันดามยาโกยิเซตุนชามยาเปวยังไรสุอิดามิปุญญ์นิพพานนัตตาเยเซโยอดูเชิมพยาพยาเดบิดอดูดีเลสีขันดาวอ วิภากาวุทุกขะทิสสัญญิมาจุลโลยาภิโตลังสาติยุยมิญญิยามะมิญญิยามะญาณิภังโกสีตันตังตายุยธัมมะตะวะนะธัมมะเทศนา ธรรมบูชาอาหารดานาสมบริตาเป็นเสบริตาเป็นที่สาวผิวเบี้ยมุอัลลูโรเวียเวสะกุโตเอสะพยาโตกัมบูโดโก นิพพานิมันตระหนักว่างาลูดันบ่ายเชิญพยาอีกาวมุจจาพยาเดบิดอดู
ปิสาลีเดนตยามังโกปัญชาทินเดนติมีนัยโตโพธิญาณีอาจิโตอาจารย์ทาวปันติเจ็บบาสิตรีอีกังหูอี อภูบากาโกชิวายาลาโตปริตตโกอสาธาอยู่โกสาวนาอิสาวนาจองสาวนาธรรมายุสาวนาชวาสาวนายุสาวนาโตสาวนา ดาวสาวนาดวาลกาเงยตนิยมามิอาลกาเยมีตนิจิสิมิอาลกานาโตตนิทัจจามิอาลกาทาตนาโตโกสังชาวกงโต นามยานากานาบองดัวลกาชิชิบาวายะคูบาวาโตสัจจายะกงโตอมิอภาอโภอภวาสยาตมะอสาธาอยู่ ภาวะเอเสเสมันตระเอเสเสกาโตสังเคจะบุคคลโตปุคคลบังดูอาอมยาเบวีภาโกอิอมยายาจายวีโกเสนัพยา ชัมมาชังตาจาติชิจาวาสิกงโตกุโตอะเมียอะเมียอะเมียยุราโหจาวาโกโตตาดุตาดุตา กุโตอเมียอเมียอเมียยุราโมจาวาโกโลอาดุอาดุกุโตอเมียอเมียอเมียยุราโมจาวาโกโลอาดุอา Kana Sishin Ya Tanga Gongo Yiman Yue Tutiya Chen Thaman Yue Gato Chen Chepado Chang Daya Skambwe Wenyao Daya Thoto Mucha Gongdo Siya Do Tanga Do Shintu Mya Mya Phya Yogi Mya Pato Mya Nato Mya Lenyuan Pito Mubha Phya Dhamma Maiswe Yogi Tuto Sen Pondo Phya Daya Tanga ยตนาตงบาอุทิฏฐาเลกัมมัฏฐานาตริยเสยอดอพยาเนตโกวาเตยสกัมเวเวญยอเตยอัฏฐุตโตมุจะกงโตเสยอดอตังฆาโตตุอิตันตานัยเกอัตโตตังฆะกงโกยิมันฤยตุติยะจิเมอธัมมันฤยโยเตลิเมสวาภิญญีญาพยาพยากตโตจะบาสุ Thank you.
Dabhidiyo vivosanto toko toko vinatato Mate bhavotong tathaya dukirika yuko bhava Abhivadena dileta nisa osa pasayino Sadaro dhamma vodanti Ayuho no dukambalam Tadu Tadu Tiyasakamwe, winyao, tiyatotamuja gondos, siyatotamuja gondos,